আল্লাহ, আমাদের এত কষ্ট কেন? আমাদের এত সমস্যা কেন? আমাদের শান্তিটা অশান্তি কেন? আমাদের স্বর্ণটা ছাই কেন? আমাদের পরিবারটা আগুন হয়ে গেল কেন? আমার ভালোবাসার মানুষ আমার শত্রু হয়ে গেল কেন? আমার প্রশান্তির ঘুম হারাই গেল কেন? আল্লাহ পাক বলছেন, ওয়ালাকিন্নান নাসা আনফুসাহুম ইয়াজলিমুন, বরং মানুষেই মানুষ নিজের উপর নিজেই জুলুম করে। আমি আল্লাহ জুলুম করি না, সে নিজের উপর নিজে জুলুম করে বিপদ ডেকে নেয়। আল্লাহ, কিভাবে? রব বলে যে, আমি তো শান্তি পাওয়ার একটা নিয়ম বেঁধে দিয়েছিলাম। সুবহানাল্লাহ বলেন না। আমি তো শান্তি পাওয়ার একটা নিয়ম বেঁধে দিয়েছিলাম। আমার বান্দা যারা ওই নিয়মের ভিতর নিজেকে ইনভলভ করতে পারবে, তাদের জন্য দুনিয়াটাও কল্যাণের হবে, আখেরাতও কল্যাণের হবে। বলেন না সুবহানাল্লাহ। এতটুক বুঝতে পেরেছেন? বলেন না, এতটুক বুঝতে পেরেছেন? এতটুক যারা বুঝতে পেরেছেন, তারা একবার বলেন মারহাবা। একটা জান্নাত, একটা, কোনটা চাচ্ছি আমরা? জান্নাত এবং জাহান্নাম কি? এতটুক বুঝি নরমাল অর্থে। শয়তান যদি খুশি হয় আমার উপর, আমি জাহান্নাম। রহমান যদি খুশি হয় আমার উপর, আমি জান্নাতে। এতটুক ক্লিয়ার। আল্লাহ খুশি, জান্নাত। শয়তান খুশি, জাহান্নাম। এবার আমি কয়জন? জায়গা কয়টা? চুজ করতে হবে আমাকে। যদি জান্নাত চাই, রহমানকে খুশি করতে হবে, আর যদি জাহান্নামে যেতে চাই, শয়তানকে খুশি করতে হবে। এবার খুশি করার জন্য কিছু কাজের দরকার আছে না নাই? এবার আমি বলছি, আপনারা শুধু একটু ঠান্ডা মাথায় মিলাবেন প্রত্যেকটা জিনিস। দিন আছে যেখানে, রাতও, একটু বলে না, দিন আছে যেখানে, রাতও আছে যেখানে, গরম আছে, বাকি কথা বলতে হয় না, অটোমেটিক বুঝে চলে আসে। শিক্ষক বললেই ছাত্রের কথা চলে আসে, ডাক্তার বললেই রুগীর কথা চলে আসে। এবার শান্তি আর অশান্তি, যেতে যাচ্ছি কোথায়? জান্নাতে। এখানে আছে কি? শান্তি। যাচ্ছি জাহান্নামে, ওখানে আছে কি? অশান্তি। শয়তান খুশি মানি জাহান্নাম, রহমান খুশি মানি জান্নাত। বাস। এবার আমি আমার চাওয়ার দিকে মনোযোগ দিব, আপনি আপনার চাওয়ার দিকে মনোযোগ দিবেন, তাহলে আমাদের রাস্তাটা ক্লিয়ার হয়ে যাবে। চাচ্ছি জান্নাতে, যেখানে শান্তি পাবো, তাহলে রহমানকে খুশি করতে হবে। তাহলে কাজের দরকার আছে না নাই? এবার আমি প্রশ্ন করব, আপনারা একটু উত্তর দিবেন, হালাল এবং হারাম। যদি জান্নাতে যেতে চাই, তাহলে রহমানকে খুশি করতে হবে, যদি জাহান্নামে যেতে চাই, তাহলে শয়তানকে খুশি করতে হবে। কেউ কারো দিকে তাকাবো না, আমরা আজকে নিজের দিকে নিজে তাকাবো। দুইটা অপশন আছে, একটা হালাল, একটা হারাম। হারাম করলে শয়তান খুশি, হালাল করলে রহমান খুশি। এই পর্যন্ত আমরা কোনটা করেছি? উত্তর দেওয়ার দরকার নাই, নিজের প্রশ্ন নিজের কাছেই করি, উত্তরটা নিজের কাছে নিয়ে রাখি। এবার আসুন, আমি বলতে যাই, আপনারা শুধু একটু মিলাতে যাবেন। দুইটা অপশন, হালাল এবং হারাম। আমি চলে গেলাম হারামের দিকে, তার মানে শয়তানকে খুশি করেছি। একটা নামাজ, একটা বেনামাজ, বেনামাজির দিকে গেছি। একটা আদব, একটা বেয়াদবি, বেয়াদবির দিকে গেছি। একটা শালীনতা আর একটা অশ্লীলতা, অশ্লীলতার দিকে গেছি। একটা সুস্থতা আর একটা হচ্ছে মদ্যপায়ী, নেশা, নেশার দিকে গেছি। একটা হচ্ছে চোখের হেফাজত আর একটা হচ্ছে চোখের অহেফাজত, ওইটার দিকে গেছি। একটা সত্য কথা, একটা মিথ্যা কথা। রহমানেরটা হচ্ছে সত্যের দিকে, শয়তানেরটা হচ্ছে মিথ্যার দিকে। আমি গিয়েছি, আমরা গিয়েছি মিথ্যার দিকে। একটা হচ্ছে ন্যায়, একটা হচ্ছে জুলুম। রহমানেরটা ন্যায়, শয়তানেরটা জুলুম। আমরা গিয়েছি জুলুমের দিকে। একটা হচ্ছে মায়া, আর একটা হচ্ছে অভদ্রতা, হিংস্রতা। একটা হচ্ছে মায়া, যেটা রহমানের দিকে নিয়ে যায়, আর একটা হচ্ছে জুলুম, যেটা শয়তানের দিকে নিয়ে যায়। একটা হচ্ছে ক্ষমা করা, আর একটা হচ্ছে প্রতিশোধ নেওয়া। ক্ষমা করাটা রহমানের, প্রতিশোধ নেওয়াটা শয়তানের। আমরা শয়তানের দিকে গিয়েছি। এবার আমার প্রশ্ন আমি আমাকে করব, আপনার প্রশ্ন আপনি আপনাকে করেন। টোটাল হিসাবে দেখা যাবে, যার জমিনে থেকেছি, জমিনটা আল্লাহর, আসমানটা আল্লাহর, নিঃশ্বাস দিয়েছেন আল্লাহ, রিজিক দিয়েছেন আল্লাহ, ইজ্জত দিয়েছেন আল্লাহ, শক্তি দিয়েছেন আল্লাহ, পরিবার দিয়েছেন আল্লাহ, মা ডাকার সুযোগটা দিয়েছেন আল্লাহ, সন্তানের চেহারা দেখার জন্য চোখ দিয়েছেন আল্লাহ, সব কিছু দিলেন রহমান, খুশি করেছি শয়তানকে। সেজন্য আমরা নিজেদের উপর নিজেরাই জুলুম করেছি। আর আপনারা জানেন, যে নিজের পায়ে নিজে কুড়াল মারে, তাকে কে আর কি বলবে? তাকে তো আর কেউ কিছু বলার নাই। যেই সন্তান পড়ালেখার হাজার সুযোগ থাকার পরও পড়ালেখা করে না, তাকে আর কে কি বুঝাবে একটু বলেন? সেজন্য আল্লাহ তাআলা বলে, আমি তোমাদের উপর জুলুম করি না, আমি তো সাদা কালো পার্থক্য করে দিয়েছি, আমি তো পজিটিভ নেগেটিভ তোমাদেরকে নবী রাহমাতুল্লিল আলামিনের মাধ্যমে জানিয়ে দিয়েছি। চলাটা তোমাদের, নেওয়াটা তোমাদের, গ্রহণ করাটা তোমাদের। তোমরা তো আমার দিকে তাকাও নাই, নিজের আনন্দ খুঁজতে গিয়ে শয়তানকে খুশি করেছ। এইভাবেই আমরা দিনের পর দিন নিজের উপর জুলুম করে নিজের পায়ে কুড়াল মেরেছি। এবার টোটাল হিসাবটা কি দাঁড়ালো? আমরা সবাই কি চাই? একটা মানুষ কি চায়? আমি বলছি, আপনারা শুধু মিলাবেন। আমরা সবচাইতে বেশি চাই শান্তি, প্রশান্তি। একটু জোরে বলেন, শান্তি, প্রশান্তি, ইজ্জত, মায়া, ভালোবাসা, কেয়ারিং, যত্ন নেওয়া, খাওয়া দাওয়া, সুন্দর ঘুম, শান্তির ঘুম, ইজ্জতের জীবন। এবার যতগুলা একটা মানুষ সুখে থাকার জন্য যা দরকার, সব যে চায়, সব দিতে পারেন কে? তো আল্লাহ যদি দিতেন, আল্লাহ দিলে কোন দিকে যেতে হবে? রহমানের দিকে যেতে হবে। গেলাম কোন দিকে? শয়তানের দিকে। যাওয়ার পরও যে আল্লাহ এতদিন ইজ্জত বাঁচায় রাখছেন, এটাই তো বড় দয়া। এতদিন যে আল্লাহ আমাদের ইজ্জত বজায়টা রাখছে, এটাই তো বড় দয়া। এই কথা বলার মূল কারণটা হচ্ছে, আমাদের জীবনের 95% সময় হয়তো আমরা ব্যয় করে ফেলেছি অন্যের দোষ খুঁজতে খুঁজতে। অন্য কি করছে, অন্যের ঘরে কি হয়েছে, অন্যের পরিবারে কি হয়েছে, করতে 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 24 ঘন্টায় দেখেন, বেশিরভাগ সময় ফোনে হোক, ফেসবুকে হোক, বিভিন্ন বৈঠকে হোক, অন্যকে নিয়েই আমরা আলোচনা করি। আমরা যখন ছোট ছিলাম, তখনও ভূমিকম্প হতো, কিন্তু তেমন কোনো খবর হতো না। ইদানিং দেখা যায় ভূমিকম্প হইলে, কি রে? হে লাইল্লো হনে? দুই বন্ধু ঘুম যার, ওই কিছুদিন আগে ফজরের নামাজত উগ্গা মাইজ্জিল দিবার হতা হইল। দুই বন্ধু ঘুম যার, ইতে যেত্তে ভূমিকম্প লারা দিয়ে, ইতে উডিয়েরে ইতারে টুসাই মারিয়েরে তুই আর ডাকে। ইতে হদ্দে আঁরে মারলি কা, হদ্দে আঁরে ধাক্কা দিস কা, হদ্দে আল্লাহর কসম আঁই ন গরি। কিন্তু বিশ্বাস ন গরের, কিছুক্ষণ বাদে যেত্তে যে নামাজ ন ফরে ইতে হদ্দে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। কিরে আল্লাহু আকবার, আল্লাহু আকবার ধাক্কা, আজ এদুন কা আজান? ঘরত্তুন বাইরে যেত্তে বেগ্গুন ঘরর বাইরে। কিরে ওয়া? ভূমিকম্প অইয়ে দে। অনর মিক্কে চাইয়েরে যদি নবী কামলিওয়ালা মুচকি হাসিয়েরে আল্লাহরে হয়, আল্লাহ, ইবা আঁর উম্মত। অনর সার্টিফিকেট তো গিয়ে ভাই। জান্নাত অনত্তুন দোয়া ফইত্তো ন, এত্তে জান্নাতে হইবো দে নবী তোর উম্মত হইয়ে। তুই আঁর হাছে আয়, তুই আঁর হাছে আয়, তুই আঁর হাছে আয়। যে জান্নাত বেগ্গুনে তোয়ার, জান্নাতত দুই ডইল্যা মানুষ থাইবো। উগ্গা অইলদে জান্নাত তোয়াইন্যা থাইবো, আরেক ডইল্যা মানুষ থাইবো বলতে ভিআইপি। যারে জান্নাত আল্লাহত্তুন তোয়াইয়েরে লইবো দে, আল্লাহ, অমুকরে আঁরে এক্কানা দঅ না। এবার সিদ্ধান্ত অনর, অনে হন দলত যোগ দিবেন ইন অনর ব্যাপার। আঁর হতায় কি কেউ হষ্ট ফাইতা লাইগ্গুন না? এবেলায়ুন এবাদত গরিবেল্লাই দে খলিফা। আল্লায় হদ্দে আঁই ফাটাইয়ুম উগ্গা আঁর খলিফারে। ফেরেস্তায় কি হইয়ে? কি ইত্তু আঁরা আছি দে না তোঁয়ার এবাদত গরিবেল্লাই, জিকির গরিবেল্লাই, প্রশংসা গরিবেল্লাই, নামাজ ফরিবেল্লাই, এবাদত গরিবেল্লাই আঁরা আছি তো। ইতারারে কিল্লাই বানাইতা লাইগ্গো? আল্লায় এত্তে এক্কান হতা হইয়ে কি? إني أعلم ما لا تعلمون. ওয়া আশেকের আওয়াজ ইবা আরেক্কানা জোর অন ফরিবো তো। আল্লাহ কি হইয়ে উত্তরত? আঁই যিয়ান জানি, তোরা ইয়ান ন জানস। তার মানে কি? তোরা মনে গরর দে আঁই মানুষ বানাইতে শুধু এবাদতর লাই, নামাজর লাই, রোজার লাই, হজর লাই। তোরা যদি ইয়ান মনে গরি থাহস, আঁই আল্লাহ যে হারণে বানাইর ইয়ান তোরা ন জানস। তার মানে আরেক্কান হারণ আছে, যে ইয়ানল্লাই মানুষ বানাইর। ওই হারণানে তো তুই বাইর ন গরি। এতাল্লাই গাড়ি চলাত আছে, চলাত আছে, চলাত আছে, কিন্তু মাল ন ঢুকের। আরেক্কানা জোরে হন না। আত আছে না? যারাত্তুন শিখি বেরিচ্ছে যুবক অক্কল, আঁরা থাকতে নানা না দাদাত্তুন আর আওয়াজ গরন ফরিবো না ইনশাআল্লাহ? এক্কানা জোরে হন না, আওয়াজ গরন ফরিবো না? আবার চাইয়ো, আঁই হতা যিয়ান হই আগরগিন ফররগিন বাদ দিয়েরে ইয়ান লাগাই নইদ্দুম, মোকাররম বাড়ি নামাজ ফইত্তো মানা গইজ্জিলে হইবো আবার। যুবক অক্কলে ন জানে ফাল্লার, হতার আগাও নাই, হতার ফিছও নাই, হাডিয়েরে হদুন ভিডিও বানাদে নাই। জোরে হন না। আঁই কি হইতাম চাইর, অনরা না বুইজতে লাইগ্গুন, যেহেতু অনরা সামনে আছন, ফেসবুক, ইউটিউবত ইন বুইজদো ন। এত্তে হইবো দে মোকাররম বাড়ি এবাদতর বিপক্ষে হতা হইয়ে। ও মাইল্লে ফিরের। মাতো না, মাতো না। এতাল্লাই হনো বক্তারে ভুল ন বুইজ্জো, কেউরে ভুল ন বুইজ্জো ভাই। আগে ফরে কিছু এক্কান তাইত্তারি ইয়ান মনে গরিয়েরে মাফ গরি দিয়ো। নিজর দোষর অভাব নাই, মাইনষর দোষ তোয়াইতে তোয়াইতে আঁরার জীবন শেষ অই যার। হষ্ট ফাইয়্যন না হনো আঁর হতায়? আঁই সিরিঙ্গা মারি দে, সিরিঙ্গা হই দিয়েন হনো গিয়া হষ্ট অর না অনরাত্তুন? এবেলাইয়ুন ফেল গইত্তো চন নাকি ফাস গইত্তো চন? জাহান্নাম চন না জান্নাত চন? অফবিত্র চন না ফবিত্র চন? আল্লারে নারাজ গইত্তো চন না খুশি গইত্তো চন? এই হতায় যদি একমত অয়, তার মানে আঁরাত্তু কিছু হাজ গরন ফরিবো, কিছু হাজ বাদ দন ফরিবো। এই হতাত রাজি আছন না গেছন? কিছু হাজ গরন ফরিবো, কিছু হাজ বাদ দন ফরিবো। রাজি আছন না? ভাইয়া ফিছদি হন, রাজি আছন না? আর যারা দুনিয়াত আজীবন থাই যাইবেন, অনরাত্তুন কিছু গরন ফইত্তো ন, অনরা থাই যন। আঁরা তো যাইম্বো হবরত, এতাল্লাই আঁরা এক্কানা ফরিবর্তন অইবার চেষ্টা গরির দেরি অ ভাই। এবেলাইয়ুন আল্লায় হদ্দে, তোরা মনে গইজ্জোস যে আঁই শুধু এবাদতল্লাই বানাই? ন, ন। আর এক্কান জিনিস আছে, যিয়ান আঁই এই সৃষ্টি মানুষর ভিতর দিয়ুম। ইন তোরা ফেরেস্তার ভিতর নাই। ভাই, আর এক্কানা জোরে হন না। জিব্রাইলে হদ্দে, ও আল্লাহ, এন কি আছে? আর তো সম ফরিবো। আঁরার গুনাহ আছে না? আঁই আস্তে আস্তে হইয়ুম নি, অনরা এক্কানা জোরে জোরে হইয়ুন। আঁরার গুনাহ আছে না? ফেরেস্তার গুনাহ? তো এই ক্ষেত্রে ইতারা আঁরাত্তুন দামি ন না? এন্ডে আছে না? অনর এন্ডে তাইলে অনে হইবেন দেরি। এন্ডে আছে না? এন্ডে আছে না? ইবার হনো গুনাহ আছে না? ইবার হনো গুনাহ আছে না? কিন্তু ইতার গুনাহ আল্লায় কেন দামি বানাইয়ে অনরা হইত্তারন নি? ওই গুনাহ ছাড়া উনুরে ডিউটিত লাগাই দিয়ে দে, অনর ডিউটি গরেদ্দে। কেনগরি বুঝাইতাম, কেনগরি বুঝাইতাম? যুনুর গুনাহ নাই, আল্লাহ উনুরে অনর মতন বান্দা, আঁর মতো গুনাহগার বান্দার ডিউটিত লাগাই দিয়ে দে, ইতার ডিউটি গর। এবার অনরা একবার হন সুবহানাল্লাহ। বিল্লাহ হেন না? অনর ডিউটি ইবে গরেদ্দে। অনর ডিউটি ইবে গরেদ্দে। অনত্তুন ইবে ডিউটি গরন ন ফরের। এবার ফেরেস্তা হদ্দে, মৌলা, আজীবন দেইলাম দে আসামি সবসময় ফিছদি থাহে। বিনা অপরাধী সামনে থাহে। ইবে হন্ডইল্যা সৃষ্টি, গুনাহ গরে, সামনে থাহে। সুবহানাল্লাহ, আর এক্কানা জোরে হইবেন না? বদ্দা আজি এক্কান হতা হই, প্রেম ন বুঝিলে কিচ্ছু নাই। ফুরা সৃষ্টি জগৎ বেগ্গিন অইলদে উগ্গুয়া শব্দ প্রেম। আবার প্রেম মানে ইবেত্তুন হাডিয়েরে বয়ফ্রেন্ড, গার্লফ্রেন্ড লাগাই নইদ্দো ভাই, আরেক ঝামেলাত আছি আঁই। আঁই হতা হইতাম গেলে বাজে ঝামেলা, হুন হতারে হুন্দি লই যাই আগ ফিছ গরি ফেলাই আঁই হই ন ফারি। কিন্তু যেত্তে ফলাই উডি যাগি, এত্তে আবার টাইম বাম ন চাই, হোয়াত থাহি দি। ইজ্জত দনর মালিক হন? আর এক্কানা জোরে। ইয়া অনরা ইন, অনরাত্তু হনো বিরক্ত লাগের না? কিন্তু এই ফেসবুক যুন লাইভ দিয়ে উনুত যাইয়েরে চন, বউতজনে এনে গালাগালি গরের, বউতজনে হদ্দে ইন টাইম নষ্ট গরের, বউতজনে হদ্দে এন গরের, বউতজনে হদ্দে এন গরের। ইতারা কিল্লাই হর হইত্তারন নি? ইতারা তো আঁরার এই ফরিবেশ ন বুঝের। এতাল্লাই চোগে চন, চোগে বুঝন, চাইয়েরে বুঝন আলাদা। ফেসবুক, ইউটিউবত ভিডিও চাই বুঝন আলাদা। আঁরার এন্ডে কি চলের, ইয়ান আর ফেসবুক, ইউটিউবর লাইভে হনোদিন বুঝিবো না। এতাল্লাই হই দিও ভাই, অইন্যর দোষ ধরি নিজর গুনাহ ন বাড়াইয়ো। হারন হায়াত একবার অদ্দক শেষ, বাকি আছে দে অদ্দক। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। নিজে বাঁচিলে ওমা, সিটেঙ্গে আছে তো ফাঁচ-ছ জন। চাই হই ফেলাও ভাই। নিজে বাঁচিলে, নিজে বাঁচিলে। আল্লাহ হই দিয়ে কোরআনত, "কু আনফুসাকুম", আগে নিজে বাঁচ। সুবহানাল্লাহ। সিটেঙ্গে হতা, ইবা কোরআনর হতা, ইবারে হই দেরি নিজে বাঁচিলে। এবেলাইও নাই, আস্তে আস্তে হই, অনারা এক্কানা বুঝিবেন। জিব্রাইল ফেরেশতা আল্লাহর হাছে অনুমতি তোয়াইয়ে, "ও আল্লাহ, আঁরে উগ্গা মন মতো সিজদা দিবার তৌফিক দঅ না, সুযোগ দঅ না।" আল্লাহ হদ্দে, "দেছো না।" সুবহানাল্লাহ যত জোরে জোরে হইবেন, তত বেশি সওয়াব। কিল্লাই হইত ফারন নি? শয়তানর গালত জুতার বাড়ি ফরে এত্তে। বান্দা যেত্তে রবর প্রশংসা গরে, গোস্সা অয় দে হনে? আরো জোরে হঅ না। ইতা এন্ডে আশেপাশে আছে না নাই? উনের না ন উনের? তো ইতারে তো আর ধরি ন ফাইত্তে লাগবো ফিটিবেল্লাই, অন্তত সুবহানাল্লাহ হই হই লোক গুতো মারো না। আর এক্কানা জোরে হঅ। জিব্রাইল ফেরেশতা হদ্দে, ফেরেশতার সর্দার, আল্লাহ, আঁরে উগ্গা সিজদা দিবার তৌফিক দঅ। হারন আঁই জিব্রাইল যতই নিষ্পাপ অই না কেন, তুঁই দয়া ন গইল্লে আঁই হামর হাম কিচ্ছু গরিত ফাইত্তাম ন। তুঁই এক্কানা দয়া গরো, আঁই উগ্গা যেন সিজদা দিই। এবার জিব্রাইল ফেরেশতা আপন নিয়মে আল্লাহর দরবারত সিজদাত ফরি গিয়ে। এক সিজদাত 70,000 বছর গিয়ে গই। ভাই, আর এক্কানা জোরে হন। জিব্রাইল ফেরেশতার সর্দারে আল্লাহর দরবারত আল্লাহর লাই সিজদা দিয়ে দে, এক সিজদাত 70,000 বছর গিয়ে গই। হবর? হবর? সিজদা দি উডিয়েরে আল্লাহরে হদ্দে, "ও আল্লাহ, মনত এক্কান প্রশ্ন আইস্যে দে, হইয়ুম না?" আল্লাহ হদ্দে, "হঅ না ওয়া জিব্রাইল, কি হইবে?" আচ্ছা আল্লাহ, আঁই যে আজি এইল্লা সিজদা দিই, আঁর নান সিজদা ফেরেশতা অক্কলর ভিতর আর কেউ দিয়ে না? আল্লাহ হদ্দে, না, এইল্লা তো সিজদা কেউ। জিব্রাইলে মনে মনে হদ্দে, তইলে আঁই এক নম্বরত গেই গই। তইলে আঁর র‍্যাঙ্কিং এহন এক নম্বর, হারন ইতারা প্রতিযোগিতা গইত্তো দে হনে হত বেশি আল্লাহরে খুশি গরিত ফারে। ঠিক আছে না বাজি? আঁর রোল নম্বর 1। আল্লায় হদ্দে, "ও জিব্রাইল, এত বেশি খুশি ন অইয়ো। উগ্গা সৃষ্টি আইয়্যের।" আঁর এনে হতা হইতে গলা ফাটি যার গই, অনারা তো ন অর, অনারা কেনে জোরে জোরে সুবহানাল্লাহ হন না। ও জিব্রাইল, উগ্গা সৃষ্টি আইয়্যের, এই সৃষ্টির ভিতরে উগ্গা নবী আইয়্যের, যিবা ইমামুল আম্বিয়া অইবো, রহমাতুল্লিল আলামিন অইবো, শফিউল মুজনিবিন অইবো, রহমাতুল্লিল আলামিন অইবো। এই নবীর কিছু কুনতুম খায়রা উম্মত অইবো। ওই উম্মতর উগ্গা সিজদার সামনে তুঁই জিব্রাইলর সিজদাও তোয়াই ফাইতা ন। আল্লাহ ইবা হইয়ে দে হারার হতা? জোরে হন না। তইলে সুযোগ দিই না? আঁরা গাধা অক্কল ন বুঝি দি, এতল্লাই সিজদা ইবা ন দিদ্দি। ন জানি দি ন, ন বুঝি দি। সিজদা দিলে দাম কি বেগ্গুনে জানে। ভাইয়া মাতন না কেনে? কিন্তু ইবার গুরুত্ব ন বুঝি দি, এতল্লাই সিজদা ইবা দি ন ফারি দি। হাইয়া আলাস সালাহ, ডাহের নি? কিরে বাদ্দা, হন্ডে যর? আয় রে, আয় রে, কেন সাঁত দোয়ানো যাইদ্দি। দলের ভিতরে এই মাঠর এই হোনাত বই থাইক্কুন দনে। এবেলা অনে ইয়ুত্তুন যাইতে হইতে লাইগ্গুন। আল্লাহ, আল্লাহ অন্ডত্তুন উত্তর দেদ্দে, ও আঁর বান্দা। আর কেনে জোরে হন না বাজি। জিব্রাইলে হদ্দে, মাইল্লে ফিরের, আঁই এত হাজার বছর পার অইয়েরে, এত হাঁছে যাইয়েরে ডাহির উত্তর ফাই দি। আর ইতে নাট্টর ঘরর ফট্টো। সিডেঙ্গা হতা আরি। আর ইতে নাট্টর ঘরর ফট্টো, নাই হঅরর ঢক, নাই চেয়ারার ঢক। ইতে এক হোনাত্তুন বই বই আল্লাহ যতবার ডাইক্কে, আল্লাহ ততবার উত্তর দিয়ে। এই তুই হন রে? বুঝিবেল্লা হদ্দে, জিব্রাইলে হদ্দে, এই তুই হন? আঁত্তুন দামি অই গিয়স যে? ওই তুই হন রে? আঁত্তুন স্পেশাল অই গিয়স যে? আঁত্তুন এন্ডে যাই ডাহন ফরে, তুই এন্ডেত্তুন ডাহিলে উত্তর দে। তই এই দলাইর উগ্গো, এই মানুষ ইবা হদ্দে, আঁই কিছু ন, আঁই গুনাগার, আঁই পাপী, আঁই অপরাধী, তারফর আঁই ডাহিদ্দে আল্লাহ সাড়া কিল্লা দের হইত ফারস নি? হারন আঁই শুধু আব্দুল্লাহ নয়, আঁর নামর আগে মুহাম্মদ আছে, আঁই মোস্তফা নবীর উম্মত। শুধু নবীর উম্মত অনর হারনে। সুবহানাল্লাহ। সাউন্ড বক্স এক্কানা ঠিক গইল্লে আঁই বেশি খুশি, আঁর গলা হাই ফেলার ও ভাই। এক্কানা চেষ্টা গরন না বাজি। আঁর হতা অইতে হষ্ট অদ্দে অনরা বুইজতে লাইগ্গুন ফানলার। তাল্লা হইদ্দে সাউন্ড বক্স এক্কানা ঠিক গইল্লে অনত্তুন যদি হষ্ট ন অয় আর কি। এবার এক্কানা খেয়াল গরন। আল্লায় হদ্দে শুধু আঁর নবীর উম্মত অইয়্যস যে তাল্লা তোরে দাম দিয়ি দি। এবার হন, আঁরা কি নরমাল গেস্ট না ভিআইপি? জোরে হন না। এবার বউত অনুষ্ঠানর মধ্যে ভিআইপি সিট আছে না? তো ভিআইপিত্তুন বিভিন্ন বদঅভ্যাস আছে না? কিন্তু বদঅভ্যাস থাইলেও ভিআইপি যেত্তে নিজর যোগ্যতা সম্মান বুঝি ফেলায়, অইল্যা অনুষ্ঠানত যায়, ইবা এই বদঅভ্যাস ইন গরে না? হন না? হায় না? কিয়া? হদ্দে আঁই ভিআইপি ন না? তো অন্ডে তো হাইয়ো, এন্ডে কেন হাইতা লাইগ্গো? হদ্দে আঁই জাগা বুঝি। ভাইয়া, শব্দন খেয়াল গরিবি, আঁই জাগা বুঝি। আঁই নিজর সম্মান বুঝি। ও নবী মুস্তফার উম্মত, যেদিন না আঁরা আঁরার সম্মান বুঝি ফেলাইয়ুম, এদিন না আঁরা অইল্যা অই যাইয়ুম। ওই আঁরা ন বুঝিদ্দি, এই এতাল্লাই। গুরা ফোয়ারে আইফোন দিলে যেইল্যা মুতি দেয়। ইতে কি জানে, কিন্নি বেচি আইন্নি না কি বেচি আইন্নি? ইতে হদ্দে ভাই, লাইট জ্বললি, ফোঁ মারি দি। বাফে আইয়েরে হদ্দে, "ও ফুত, কেন গইল্লি দি তুই?" মায়ে হদ্দে, "ইতারে গাইল দি লাভ কি? বেকুফে তো তুঁই এনা গইজ্জো। গুরা ফোয়ার আতত তুঁই আইফোন কিল্লাই দিয়ো দে? ইতারে 3310 উগ্গা ধরাই দিতে ইয়া অইতো।" হতা কি বুঝত আইস্যে না? তইলে জাননও ফরিবো, বুঝনও ফরিবো। যেদিন্নাত্তুন আঁরা নামাজর মর্ম বুঝি ফেলাইয়ুম, এদিন্নাত ফত্যেকগো সিজদা নূর অইবো, ফত্যেকগো তেলাওয়াত নূর অইবো, ফত্যেকগো সিজদা নূর অইবো, ফত্যেকগো জিকির, সুবহানাল্লাহ হন না, ফত্যেকগো জিকির নূর অইবো, ফত্যেকগো উডন নূর অইবো, ফত্যেকগো বইয়ন নূর অইবো, ফত্যেকগো রোজা নূর অইবো, সেহরি নূর অইবো, ইফতার নূর অইবো, তাওয়াফ নূর অইবো, লাব্বাইক আল্লাহুম্মা লাব্বাইক নূর অই যাইবো, রাব্বানা আতিনা ফিদ দুনিয়া নূর অই যাইবো। ওই নূর ইন থাইবো হন্ডে? কলবত ভিতরে থাইবো। কলব হন্ডে? যেন্ডে হিংসা থাহে, যেত্তে নূর ঢুকিবো, হিংসা বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, অহংকার বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, আমিত্ব বাইর অই যাইবো, যেত্তে নূর ঢুকিবো, শয়তান বাইর অই যাইবো, অনে আল্লাহর ওলি অই যাইবেন। ইবা অইলদে সিস্টেম। আঁর হতায় হষ্ট ফাইলে মাফ গরি দিয়ুন বাজি। আঁই অনারার বিপক্ষেও ন, আঁর পক্ষেও ন। আঁই শয়তানর বিপক্ষে, ফেরেস্তার পক্ষে, নফসর বিপক্ষে, কলবর পক্ষে। এবার হন, ফাস গইত্তো চন না ফেল গইত্তো চন? আঁর প্রধান অতিথি ভাই ইয়ুত আছে, আলেম ওলামা ইয়ুত আছে, আঁর আলেম ওলামা ইয়ুত আছে, ইতারা শুধু চাই থাইবো দে। অনারা এক্কান উত্তর দিবেন, ফারিবেন না ইনশাআল্লাহ? কেউত্তুন বিরক্ত লাগিলে যাইগ্গো ফারন, সমস্যা নাই। হারন একজন আশেক লক্ষ মানুষত্তুন ভারী অই যায় ও ভাই। উগ্গুয়া আশেক লক্ষ মানুষত্তুনও ভারী অই যায়। বদ্দা, আঁর গলা শেষ অই গিয়ে, আঁরে এক্কানা কুসুম গরম ফানি যদি অনারা দিত ফারন হষ্ট ন অইলে, কুসুম গরম ফানি বেশি ভালা অইবো। ইল্লে গরি গলা হাই ফেলিবো দিন বুঝি ন ফারি। আচ্ছা, এক্কানা খেয়াল গরন। আঁরার দেহর ভুতর চুল আছে না? চুল নাই? আচ্ছা, যারা টাক মাথা ইতারা ন মাইত্তো ভাই। চুল আছে দে ইতারা হ। আঁরার দেহত চুল আছে না? হান আছে না? নাক আছে না? দাঁত আছে না? জিব্বা আছে না? আত আছে না? আঁডু আছে না? ফেট আছে না? কলব আছে না? এবার আঁই হইয়ুম, অনারা শুধু বুঝি বুঝি হইবেন দে আল্লাহর লয় সম্পর্ক আছে নাকি নাই? উত্তর এহন ন দ্দুন, আগে ভাবন। আঁরার নখর লয় আল্লাহর লয় হনো সম্পর্ক? আঁরার অঁলর লয় আল্লাহর লয় হনো সম্পর্ক? ভাইয়া জোরে হন ফরিবো। আঁরার আতর লয় আল্লাহর হনো সম্পর্ক? আঁরার বাহুর লয় আল্লাহর হনো সম্পর্ক? আঁরার ফেডর লয় আল্লাহর লয় সম্পর্ক? আঁরার হানর লয় আল্লাহর হনো সম্পর্ক? আঁরার দাঁতর লয় আল্লাহর হনো সম্পর্ক? আঁরার মনর লয় আল্লাহর হনো সম্পর্ক? আঁই ন উনি, ন উনি। আরেক্কানা জোরে হন না। আরেক্কানা জোরে। তইলে অনর ইমানে হদ্দে, অনর বিশ্বাসে হদ্দে, অনর জ্ঞানে হদ্দে, অনর ঠেঙত্তুন মাথার চুল ফইয্যন্ত হনো জাগার লয় অনর রবর লয় কানেকশন থক ন থক, এক্কান জাগা আছে। কি ডিস্টার্ব অইয়্যে না হনো? লবণ ফানি না? গরম ফানি? হাইয়ুম না এক্কানা? বিসমিল্লাহ। আজি ফলাই উট্টিল কিন্তু। একবার হন আলহামদুলিল্লাহ। এই হতার কি আর হনো দ্বিমত আছে না? আঁরার ফুরা দেহর ভুতরে এক্কান জাগা আছে, যিয়ানর আল্লাহর ডাইরেক্ট কি আছে? এই জাগা ইয়ানর নাম কি? কলব। জোরে হন, এই জাগার নাম কি? এই জাগার নাম কি? এই জাগার নাম কি? এবার শয়তানে আঁরারে জান্নাতত লই যাইতো চার না জাহান্নামত? ভাইয়া জোরে হন না। তইলে ইতে কি হাত গুটাই বই থাকে নাকি কিছু হাম গরের? আচ্ছা, আঁই হইয়ুম, অনারা হইবেন দে, ইন কি ফেরেশতার জিনিস না শয়তানর জিনিস, অনারা হইবেন দে। ভালা হাজ গরন। জোরে, জোরে, জোরে। মাইনষর উপকার গরন। মাইনষরে ভাত হাবন। মাইনষরে ফানি হাবন। মাইনষর নামে বদনাম গরন। হ্যাঁ, হিংসা গরন, অহংকার গরন, লোভ গরন, আমিত্ব গরন, মাইনষর গাত আত তুলন, মাইনষর নামে মামলা দন, মাইনষর নামে বদনাম গরন, মাইনষর নামে বনি দন, মাইনষর রাস্তা বন্ধ গরি দন, মাইনষর হাজা বন্ধ গরি দন। তইলে ইন অইলদে শয়তানর, উইন অইলদে ফেরেশতার। এবার দুনো হাম গরিদ্দে হনে? আঁরা। এবার সত্যি গরি হন চাই, আত আগে চলে না মন আগে চলে? আঁই ন হইয়ুম, অনারা হইবেন। তার মানে হিংসা ইন শয়তানর, হিংসা অনর দেহত মিদ্দে শয়তানে রাইক্যে হন্ডে, হানত? আতত? জোরে হন না। আঁডুত, আঁডুত। ফেডত, ফেডত। রাইক্যে হন্ডে? আরো জোরে। এবার শয়তানরে প্রশ্ন গরো, কিরে বেডা? এদিন জায়গা থাকতে তোর হারাপ জিনিস ইন আঁর এন্ডে কা ঢুকাইয়স? ওয়া জোরে হঅ না। ইতার মনত হিংসা বেশি। শব্দ খেয়াল গইজ্জো, ইতার মনত হিংসা বেশি। অবুক, ইতার মনত যে লোভ। হন্ডে, হন্ডে, হন্ডে? তো মন ঘর ইয়ান হার? জোরে হন না। ইয়ান হার জিনিস ঢুকি থাইক্যে দে? এবার শয়তানরে উগ্গা মিস কল মারি ফুছার গরো না, ওডো, এন্ডে বউত জাগা আছিল তো। ইন এন্ডে রাখতি? হদ্দে আঁই এন্ডে ন রাহি। আঁর হাম তোরে জাহান্নামত লই যন। আশা গরি বউত কিছু মিল অনারা নিজেরাই তোয়াই ফাইবেন। আঁত্তু হন ফইত্তো ন। অনারা অঙ্ক মিলাইলে 2 যোগ 2। বাস, আঁই শুধু 2 যোগ 2 হইতে 4 গিয়ে না, অনারা বুঝি ফেলাইবেন। ওডো, ইন আঁরে কিল্লাই দিয়স দে? হদ্দে তোরার হারনে আঁই জাহান্নামি অই দি, এহেলা যাইতাম ন, তোরারে লই যাইয়ুম দে। আঁরা হইদ্দি কেনে লই যাবি? হদ্দে তোর ভিতরে আল্লাহর অপছন্দর জিনিস বেগ্গিন ঢুকাই দিয়েরে তোরে আল্লাহর হাছে কালার বানাইয়ুম। এবার আঁরা ফুছার গইল্লাম দে কি ঢুকাবি? হদ্দে হিংসে, অহংকার, লোভ, আমিত্ব, বিদ্বেষ, ফসাদ, ঝগড়া, গীবত, ইন বেগ্গিন ঢুকাই দিয়ুম দে। আঁরা রাবি হন্ডে? ইতা হদ্দে জাগা আছে। তে রাইক্যে হন্ডে? জোরে হন না, রাইক্যে হন্ডে? ও মিস্টার শয়তান, আতত রাখতি, মাথাত রাখতি, তুই মনত কা রালি? শয়তানে হদ্দে আঁই জাগা চিনি, আল্লাহর নজর তোরার চেহারার মিক্যা নাই, মনর মিক্যা আছে দে, এতাল্লাই আঁই ইন দিয়েরে নোংরা বানাই ফেলাই দি। ইতে দিয়ো নি, আঁরা গাধার মতো লইয়ো। এবার হ, আঁরা চালাক। আঁই হইতাম ন, অনারা হইবেন দে, আঁরা চালাক। গাধা ইন জোরে ন হত্তো। আঁরা চালাক। আঁরা গাধা। এতাল্লাই কুত্তো মাঝে মধ্যে আঁরারে দেইলে আঁসে। কুত্তো আঁরারে চাই হদ্দে মনে মনে, তোরা না ওডা সার্টিফিকেটওয়ালা শিক্ষিত। তোরারে দেইয়েরে মানুষ অইবার ইচ্ছে মরি গিয়ে। ভাই, সত্যি গরি হন, হয় না ন হয়? এই ফুরা খেলা বেগ্গিন খেইল্যে দে হনে? ইতে চাইল চাইল্যে দে আঁরা বুঝি ন ফারি। এবার যুবক অক্কল এক্কান আওয়াজ দি হইয়ো, যুদ্ধত জিতিবাল্লাই অস্ত্র যেদ্দুর দরহার, ইয়াত্তুনও বেশি দরহার অইলদে কৌশল। বউত দল উডি গিয়ে দে, অস্ত্র আছে, কৌশল নাই। আমেরিকারে বেগ্গুনে ডরায়, কিন্তু আমেরিকা যেত্তে চীনর নাম উডে, ফুছার গরন আমেরিকারে, ওয়া তোঁয়ারা মহা পরাশক্তি, এন টেন, তোঁয়ারা ইবারে ডর কা? হদ্দে ইতের যে বুদ্ধি, আইফোন আজি আইস্যে দে বাজারত, রাতি ইতে made in China বাইর গরি। ওয়া মাতো না। জীবনত হনোদিন ডিম দুই নম্বর অইবো কে কল্পনা ন গরে। মিস্টার চীনে ডিমও দুই নম্বর বানাইয়ে। আজিয়া দেইলাম দে, মুরগিও বলে ইতে নিজে বানাদ্দে দুই নম্বরই। ন বুঝো ফানলার। তবে রে, কি আছে? 71 সালত কেউ কেউ অস্ত্র লই আইস্যিল। আঁর দাদা অক্কলত্তুন অস্ত্র ন আছিল, লাডি লই নাইম্মে দে। লাডিও ইতারে ধরাই দি, ইতারা অস্ত্র লই। বাঙালি জিত্তি দে বুদ্ধির জোরে। বন্ধু ন, ইতে দুশমন। সুতরাং ইতে কিছু দিলে তোঁয়ারা ন লইয়ো। তো শয়তানে কি কি দেয়? নামাজ দেয়। জোরে হন না। মা বাবার সেবা দেয়। ইতে দিবো দে বেয়াদবি। আজিয়েত্তুন চিনিলাম দে বেয়াদবি ইয়ান শয়তানর। সুতরাং আজিয়েত্তুন হন ফরিবো দে, তোরগিন তোর হাছে রাখ। নাই কিন্তার ন। যদি মনর ভুতর অহংকার আইয়ে অনে হবেন দে তোরগিন তুই রাখ। যদি মনর ভুতর আইয়ে উইতে রাস্তা বন্ধ গর, অনে হবেন দে মিস্টার শয়তান, তোরগিন তুই রাখ। নাই লইতেন ন, শয়তানে হবো দে কিয়া? অনে হবেন দে এতদিন গাধা আছিলাম দে, তুই যিয়েন দিয়স সিয়েন লই দি। আজিয়েত্তুন আঁই আল্লাহর বান্দা, আল্লাহর প্রেমিক, নবীর প্রেমিক, চালাক অইবার চেষ্টা গরির দে, ডঁর গরি হন না সুবহান। আরেক্কানা জোরে হন না সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি। ওয়া আলা আলি। ইবা তো এনে মাহফিলত আইস্যন দে আওয়াজ ইবাত ফইজ্যন দে, ঠিক আছে না? চাই এইবার এক্কু চিরিঙ্গি আওয়াজে দরুদ শরীফ ফরন চাই। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি মাওলানা। একবার হন সুবহানাল্লাহ। সূরা বাকারা আয়াত নম্বর 186। মনত থাইবো না? সূরা, আরেক্কান আস্তে গরি হন না, সূরা, আয়াত নম্বর 100। আল্লায় হদ্দে নবীরে দি, ও নবী, অনর উম্মত আঁর বান্দারে হইবেন দে, কেউ যদি আঁর ঠিকানা ফুছার গইত্তো আইয়ে, অনে হইবেন দে ইতারে, আঁই ইতার হাঁছে আছি। ইতার ডাহনর উয়ারে উয়ারে আঁই উত্তর দিয়ুম। এবার আইয়ুন। এক্কানা মনোযোগ। সাআলাকা ইবাদি আন্নি ফাইন্নি করিব। আজিবু দাওয়াতাদ দাই ইজা দাআন। সুবহানাল্লাহ হন না বাজ। তার মানে কি হইত ফারন নি? ভাইয়া। আঁই হইয়ুম দে পূর্ব ধলইবাসী। অনরা হইবেন দে হাজির। ঠিক আছে না? ও পূর্ব ধলইবাসী। আঁই হইতে এক্কান সময় লাইগ্যে না? অনরা উত্তর দিতে এক্কান সময় লাইগ্যে না? এবার কোরআনর আয়াত তো ইয়ত ফিট গইল্লে বুঝিবেন। আল্লায় হদ্দে, আঁর বান্দার হাঁছে আছি, ডাহিলে আঁই উত্তর দিয়ুম। এবার আয়াত বিল আয়াত, আল্লাহ কোরআনত অন্য জাগাত হদ্দে, ফাজকুরুনি আজকুরকুম। সুবহানাল্লাহ হন না বাজ। ইন্দি হদ্দে আঁই ইতারার হাঁছে আছি, ডাহিলে আঁই উত্তর দিয়ুম। ইন বউত বড় দয়া ন না ওয়া? আঁরা হইদ্দে আল্লাহ, আল্লাহ হদ্দে বান্দা। বউত এক্কান মধুর সম্পর্ক ন? এত্তুর ধনী এনে তো আঁরার লাই বড় দয়া। কিন্তু আল্লায় দয়া দন বন্ধ ন গরে। আরেক জাগাত হদ্দে, ও নবী, অনর উম্মতরে হইয়ুন আঁর বান্দারে, ফাজকুরুনি আজকুরকুম, আঁর বান্দা অক্কল, আঁরে ডাইকতে দেরি অইবো দে, উত্তর দিতে দেরি অইতো ন আঁই আল্লাহ, সুবহানাল্লাহ। ফাজকুরুনি আজকুরকুম, ফাজকুরুনি আজকুরকুম। আঁর বান্দা আঁরে ডাইকতে দেরি, আঁই উত্তর দিতে দেরি অইতো ন। এবার বান্দায় ফুছার গরেদ্দে মাইল্যা ফিরের, আঁর মতো গুনাগার আর কেউ? মাতন, আঁর মতো গুনাগার আর কেউ? আঁর মতো বাটপার আর কেউ? আঁর মতো অপরাধী আর কেউ? ও আল্লাহ, এদিন সম্মান কিল্লাই দিতে লাইগ্যো দে? আল্লায় হদ্দে শুধু আঁর নবী মুস্তাফার উম্মত অইয়্যে যে তাল্লাই দিদ্দে, সুবহান। তাইলে আঁরার দাম অইয়্যে দে নবীর লাই। সুবহানাল্লাহ, ইবা জোরে হন ফরিবো। ভাইয়া, এক্কান হতা মনত রাইকবেন, কিছু বিষয় লই হইজ্জা গরন যায়, আবার কিছু বিষয় আছে দে হইজ্জা গরন ন যায়। আঁই কি বুঝাইত ফাইল্লাম না? অনারার এন্ডে জাগা সম্পত্তি লই হইজ্জা আছে না? দেওয়াল লই হইজ্জা আছে না? রাস্তা লই হইজ্জা আছে না? কিল্লা আছে হইত্তারন নি? মানুষ হইজ্জা ইয়ান লই গরিত্তারে যিয়ান পরিবর্তন গরন যায়। আঁই হইলাম দে দেওয়াল ইবা ইয়ুত দিয়ুম। আঁর বদ্দাই হদ্দে ন, ন, ইবা ইয়ুত দিয়ুম। তইলে দেওয়াল ইবা ইয়ুত দিবার সুযোগ আছে, ইয়ুত দিবার সুযোগ আছে, পরিবর্তন গরার সুযোগ আছে, তইলে হইজ্জা আছে। ভাইয়ে মাতন না। এবার আঁই হইয়ুম, অনারা হইবেন দে হইজ্জা আছে না নাই, অনারা হইবেন দে। দেওয়াল লই হইজ্জে, ঘর লই হইজ্জে, রাস্তা লই হইজ্জে, ফানি লই হইজ্জে, টিঁয়া লই হইজ্জে, ব্যবসা লই হইজ্জে, ছাগল লইয়েরে হইজ্জে, ছাগল লই হইজ্জে, সূর্য লই হইজ্জে, আরে জোরে হন না, কুয়াশা লই হইজ্জে, ফানি লই হইজ্জে, কিয়া? ইতা হদ্দে তোত্তুন মন চাইলে তুই গরগো, আঁই হইজ্জা গইল্লে কি সূর্য ইবা পূর্ব মিক্কা পশ্চিম মিক্কা উডিবো না ওডা? আঁই পরিবর্তন গরিবার ক্ষমতা নাই, হইজ্জা গরিবার দরহার। ভাই, এক্কান জিনিস বুঝিবেন, যিয়ান পরিবর্তন গরন যায়, ইয়ান লই হইজ্জা গইল্লে মানা যায়। আর যিয়ান পরিবর্তন গরন ন যায়, ইয়ান লই হইজ্জা গরন মানি টাইম ওয়েস্ট, বোকামি ছাড়া কিছু ন। এবার হন সূর্য পূর্ব দিকে তোলে হনে? হইজ্জা গরি লাভ? সূর্য পশ্চিম আকাশে ডুবায় হনে? হইজ্জা গরি লাভ? হায়াত দেয় হনে? হইজ্জা গরি লাভ? মৃত্যু দেয় হনে? হইজ্জা গরি লাভ? কোরআন দিয়ে হনে? হইজ্জা গরি লাভ? আঁরার নবীরে নবী বানাইয়ে হনে? হইজ্জা গরি লাভ? রহমাতুল্লিল আলামিন বানাইয়ে হনে? হইজ্জা গরি লাভ? আসমানত লইগিয়ে হনে? আরো জোরে হন না। হইজ্জা গরি লাভ? মেরাজ দিয়ে হনে? হইজ্জা গরি লাভ? ইবা অলদে আউট অফ হইজ্জা। ইবা হইজ্জার বাইরের সাবজেক্ট, আঁরা হইজ্জা গরিদ্দি। মাতো না বাজি। আগে বুঝন ফরিবো তো। ইবা কি হইজ্জার সাবজেক্ট নাকি হইজ্জার সাবজেক্ট ন? আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। অবদ্দা বুঝান যদি খুলি যায়, ওই হইজ্জা গরিবার টাইম পাইতেন ন, এত শুধু নিজের দোষ তোয়াইতে তোয়াইতে শেষ অই যাইবেন। আর যে নিজরে দোষী ভাবে, আল্লাহ তারে মাফ গরি দেয়, ডঁর গরি হন সুবহান। যে অইন্যর দোষ গোফন গরে, আল্লাহ তার দোষরে গোফন রাহে। যে অইন্যর সম্মান রক্ষা গরে, আল্লাহ তার সম্মানরে বাড়াই দেয়। যে অইন্যর লাই রাস্তা খুলি দেয়, আল্লাহ তার লাই 10 রাস্তা খুলি দেয়। যে অইন্যরে 1 টিঁয়া দেয়, আল্লাহ তারে 10 টিঁয়া দেয়। যে অইন্যরে ভালোবাসে, আল্লাহ তারে ভালোবাসে। সুবহান। সিস্টেম অলদে ইবা। এই নিয়মর বাইরে দ্বিতীয় হনো সিস্টেম। এবার আঁরা যদি সত্যিকার লাভ চাই, আঁরা যদি সত্যিকার চালাক অই, এই নিয়মত যন ছাড়া দ্বিতীয় হনো উপায়? ভাইয়া হন না, দ্বিতীয় হনো উপায়? আচ্ছা, আল্লাহ আঁরার নবীরে যে ক্ষমতা দিয়্যে ভাই, আঙ্গুল তুইল্লে দে, অঙুল তুইল্লে দে, চান ইবা। অই না? এই নবী কিল্লা ওয়া তাইফর ময়দানর মিদ্দে ফাত্তর হাদ্দে? মাতো না, মাতো না। যে নবীর ঘরর মিদ্দে আল্লাহ জিব্রাইলরে ফাটায় ফত্যেক দিন। যে নবীর ঘরর মিদ্দে জান্নাতত্তুন জিনিস আইয়ে। এই নবী বলে 3 দিন ভাত ন হায়, হানা ন হায়। আচ্ছা, নবী যদি একবার হইতো, আল্লাহ, মুসা নবীর উম্মতরে মান্না সালওয়া দিতা লাইগ্যো দে, দিয়ো দে না না। আঁর নবী আঁই শ্রেষ্ঠ ন না, আঁর উম্মতরে দিয়ো, ন দিতো? হন, ন দিতো না? তো এই নবী কিল্লা ফেডর মিদ্দে ফাত্তর বাইন্ধে দে? নবীয়ে হদ্দে, আল্লাহ দিলে দিত ফারে। তোঁয়ারে সুযোগ দিবো, তুঁই ন লইয়ো। ধৈর্য ধরো, ধৈর্য ধরো। সুবহানাল্লাহ হন না। তুঁই ধৈর্য ধরো। আল্লায় বান্দাত্তুন যেদিন জিনিস ফছন্দ গরেন, এর ভিতরে এক্কান বড় জিনিসর নাম অলদে ধৈর্য। তো ধৈর্য তো হষ্ট ছাড়া নয়।